ม่ใหญ่บัวนี่ ลาวเลี้ยงอาตมามาตั้งแต่น้อยนี่เด้ ตั้งแต่แม่ตายแต่น้อย อายุเข้า ป.1 เข้า ป.1 แม่ตาย แล้วก็ ใส่ผู้ถามอยู่ว่า ก็อาศัยลาวเลี้ยงมาตั้งแต่น้อยจนใหญ่ เป็นคนเอาแต่ใจหน่อย ก็เลยได้ใหญ่ขึ้นมาย้อนเพิ่นเลี้ยงเนาะ ก็สิเห็นบุญเห็นคุณเพิ่น ขออนุญาต ที่ได้จำหน้าพี่น้องได้ ได้ใหญ่ไม่ ใหญ่ขึ้นมาได้ดิบได้ดีก็ย้อนพ่อแม่เลี้ยงมาเนาะ พวกเฮาสิได้มานั่งอยู่ตอนนี้ ซุมื้อนี้ก็ย้อนพ่อย้อนแม่ เพิ่นได้เลี้ยงมา ถ้าเพิ่นบ่มีคุณธรรม ฮักเฮา เมตตาเฮา เพิ่นสิปล่อยเฮาถิ่ม เฮาจักสิเป็นจั่งใด เฮาสิได้มีโอกาสได้มาฮอดซุมื้อนี้บ่ก็บ่จักนะ เพราะฉะนั้นเพิ่นมีคุณธรรม มีศีลธรรม เฮาก็บูชาคุณธรรมในส่วนนั้น ส่วนที่เพิ่นยังมีต่อเฮา เป็นพรหม เป็น